끝. 끝. 아니 겉에도 먼지 같은 게 있을 텐데 얘들 이거 씻지 말고 먹으라는 거야. 몰라요? 조금씩 나? 되게 손이 없이 와. 무슨 얘기지? 올리브. 나물 3종 세트. 도토리묵. 얍밥. 와인. 뭐야 찍어야 돼 이거. 이민의 보조리. 잘 마셨다고? 와, 하나. 짠. 없어. 나돌박이. 차돌박이에 이거 꼬들배기 넣고 딱 싸는 거 완전 맛있을 것 같아. 아! 장난 맛있네. 이거 꼬집다. 맛있다. 뭐야? 진짜 완전 완벽한 삼합인데? 완벽한 삼합. 완삼. 짠. 맛있어? 너무 장어 하는 거 맛있구만. 조용히 고소해. 고사리 구워 맛있을 것 같아. 차돌이. 고기 원래 뭐해? 바빠? 아이, 무조건 맛있지, 이거. 오늘 이거 에이스다. 그죠? 너무 이쁘다. 약밥 진짜 오랜만에 먹지 않아요? 좋구나, 튼튼히. 근데 사람들이 다 되게 얌전한 사람들 온 것 같은 느낌 있지 않아요? 그죠? 막 뒤지게 먹지도 않고, 막 시끄럽게 놀지도 않고, 다 차분해 있어. 우와. 양념 맛있다. 봐봐, 내가 고사를 빠르게 했잖아. 숙주 올려 먹으면, 생숙주 올려 먹으면 그 차돌집 되는 거야. 아, 그러네? 그죠? 언제 다 먹었어요? 나 방금 떨어진 것 같은데? 나는 지금 너가 사진 찍느라고 정신 차려서 짠. 소리입니다. 숙주. 숙주 먹으니까 완전 찰떡집이야. 고들배기. 그냥 생각도 있는데 여기 말려있을 때 안에는 촉촉하고 근데 이렇게 하면 차돌이가 전체가 그러니까 한 장만 보고 이렇게 딱 굽고 이렇게 끝내면 되는데 안 그러면 아띠. 칙칙.
설사해. 뭐 와인잔에 뭐 들어가는데 뭐예요? 모르겠어. 술 아깝게 술을 버려. 술도 못 나오는데. 소스를 먹어보려고? 네. 짠, 짜자잔. 그냥 살치를 안 싸먹고 손을 그냥 먹어야지. 맛있다. 여기, 삼합을 두개, 버섯. 사진이니까 이러는데 안 찍네. 바빠서. 맛있는데 나 이제 느끼해. 그렇게. 누가 소고기 먹자 했냐? 저요. 아니 김치가 꼬들뱅이가 막 샀을 때는 너무 반짝하게 마셔가지고 맛은 있었는데 내가 막 그거 같다 했잖아. 약간 그 고추잎 짜같이 무말랭이 그 딱 그 급식소에 나온 그 맛 같았잖아요. 근데 지금 좀 숙성이 돼가지고 그 조미료 맛이 빠졌어. 조미료 맛이 응. 그러니까 오히려 그 꼬들배기 씁쓸한 맛이 더 빠졌거든? 나는 원래 안 익었을 때를 더 좋아한단 말이야, 꼬들배기는. 근데 그 조미료 맛이 좀 빠졌어. 이거 가지고. 조미료를 좀 넣으면 안 돼? 음식에. 내가 할 수 있는 음식이 맛이 없나 봐요? 어? 뭐, 어디가 불만인 거예요? 어디다 넣으라는 거예요? 어디다 넣으라는 거예요? 불만 없어. 아무튼 미연 넣어줄게요. 아니, 그냥 좀 느끼해서 그래. 맥주 한 캔 하나씩 여기다 짜증나 할까? 괜찮겠어. 네. 자, 여러분. 여러분이요? 누구 자, 여러분이? 신입반입니다. 일본. 나 얼음 좀 넣어주면 안 돼요? 고객이 까다롭네요. 으쌰! 자, 얼음 주세요. 이거 불 끌까요? 할 게 너무 많아요. 지금 여기서 문어발치기 하나 먹으면 엄청 맛있을 것 같지 않아요? 문어발 좀 여기다 해가지고. 이렇게 가자. 할 일이 많아요. 아, 나 고구마도 2개. 나 문어발 2개, 고구마 2개. 뭐, 그게 버리듯이 해요? 좀 성의 있게 놔주시면 안 됩니까? 문어발, 고구마, 문고. 아, 빨리빨리. 아, 성의있게. 내가 성의 있게 놀아야지. 천천히 놀아 했어요. 뭐 저러는 거. 뭐, 자기 성의가 괜찮고 내가 성의가 뭐 아, 이거는 쓰고 버릴 건데, 냉장고는 계속 들어가는 냉장고에 내가 언제 손도 했냐. 어디다 손으로 해? 그릇으로 이렇게 컵으로 이렇게 아니, 했지. 그러니까 그거는 괜찮죠. 짠. 너 카메라 뭐 가시적이야, 가시적이야. 네, 저 최가식이에요. 몰랐어요? 문어발튀기. 아니, 안 됐어, 아직. 그니까, 알았어. 어떤 분인지 알아요? 모르지. 맛있다고? 밑에는 따뜻해. 아니, 누가 봐도 지금 이제 올렸는데 갑자기 연기를 하십니까? 아니, 먹어봐요. 소고기만 찾이야. 따뜻하다고. 내가 뭐라 했냐고. 나 그냥 지금 먹은 거지. 계속 뭐라고 계십니다. 계속 뭐라고 계십니다. 꼬들빼기. 오, 꼴배기 싫을 때 꼬돌배기. 꼬들빼기 잘라. 우와, 당연한 말인데 왜 이렇게 기분이 나쁘지? 꼬돌배기 잘라. 아, 욕도 아니고 아무것도 아닌데 기분이 나빠. 꼬돌배기 잘라. 고구마 튀김. 고구마 튀김에서 소고기 맛이 나네? 너무 성급하게 껐지 않아? 이제 이러면 이제 꺼셔지잖아. 그래, 좀더 올리라니까. 말이 안 돼. 약밥은 밥이야, 디저트야? 약밥은 디저트죠. 안개가 없네. 아니 진짜로 뭐 나 지금 계속 내가 잘못 봤나 이거. 아우 멀어.
아 진짜 오빠 알고 있었어요? 너 몰랐어. 뭐야? 이야, 대박. 좋네. 아니 어떻게 왔어? 이야, 기구가 여기. 아니 나는 지금 내가 뭘 잘쳐요. 어떻게 한 번에 봤대? 몰래 숨어서 올라했는데? 아니 뭐 약간 둘이 느낌이 아니 근데 원래 봤는데 누가 봐도 최준이야. 최준이 그러니까 내가 말했지. 엄마 보면 분명히 바로 찾을 수 있을 거라고. 나 준이야 방금 놀리기를 뭔 벌레를 보고 놀래나. 참으로 고라프구나. 성깔 좋아가지고. 야 이렇게 사진 하나 찍어. 아 네. 뭐 너무 다행이네. 인위적인 거. 아 그러니까 하면. 우와 다 튄다. 뭐야? 뭐 맥주요? 이거 이렇게 막 이렇게 무심하게 따라요? 어떻게 똑똑하더라. 커피가 아닌 것 같은데? 우리 거는 언니야 취했으면 먼저 들어갈래? 우리 딱 요런 거에 깔끔하다. 먹어도 되지 않을까? 요런 게 좋지. 아, 난 맛이 여기에 같다고? 난 소라. 깔끔해. 소라. 소라가 잘 익어. 캠핑장을 여기 이게 먹는 순간 이게 끝이야. 그러니까 이걸로 달려야 돼. 먹고 치우고 설거지하고 하면 진짜 멋있겠네. 그리고 대부분 너무 우리는 술을 많이 먹으니까 먹고 나서 귀찮아가지고 대충 치우니까 가서 맞아요. 잘 말리고 그래서 잘 최소화 씻고 시켜야지. 해야 되는데. 동훈 씨는 관리 아마 잘할 텐데. 맞아요. 그래서 캠핑 안 좋아하잖아. 그런 거 안 하려고. 그지. 그러니까 그게 스트레스야. 응. 그럴 거면 그게 안 해야 스트레스. 되잖아. 그게 그러니까. 스트레스야. 근데 신대호는 좋아하는데 신대호는 막 너무 난장판이야. 근데 거의 나도. 일회용이야. 근데 나도 술 먹고 다음날 나도 진짜 하기 싫거든. 근데 내가 집에 가서 그걸 관리해야 되는데 나도 막 모르겠다 해버리니까 에라 모르겠다. 이렇게 할 중이에요. 거면 그냥 차라리 글램핑장 그지. 같은 데 잡아서 먹고 그냥 자고. 근데 또 그냥 막상 그램이 가잖아. 그 다른 사람 썼던 침대, 응. 식기도 이렇게 그 있잖아. 그럼 찝찝해. 또 그 찝찝해서 그렇지. 오빠 그런 거 비유상한 썰 아니잖아. 이렇게 국물 하나 끓일까? 아니 오빠 뭐 급해요? 맞지. 몇 시야? 6시 반밖에 안 돼. 6시요? 6시 반. 그러니까 이러니까 이제 8시에 잔다. 6시 반이라고? 네. 6시 반이야? 어. 6시 반이구만. 막 가보지 말고 왜 올까 여기? 해도 될 것 같아. 나도. 와 이거 맛있겠다. 양념에 이거. 이게 무조건 거 아니야? 맛있을 것 같아요. 아 이거 무조건 맛있지. 아, 이거 방. 괜찮아. 근데 코 고는 사람이 코 고는 걸로 썩내는 사람들이 있어. 이거는 진짜 못 참아. 나무 못 참아. 코 화를 내. 남한테 화를 내. 그게 뭐. 엄마. 이런 사람은 나 진짜 나 못 참아. 난 못 참아. 근데 준이는 남한테 화 안 내게. 뭔지 알아. 이러면은 근데 나도 오빠 나도 여잔데 막 지금 내 코 고는 걸 그렇게 하면 어떡해. 아니, 근데 이윤이 여기, 안 한다. 이윤이 여기도 하잖아요. 이윤도 그렇게 골아요. 아니 근데 그러니까 나는 옆에서 이러잖아. 근데 나도 그거 막 같아. 숨이 막 나는 내가 코를 고는지 아니까 어디 가서 남한테 코를 곤다는 거를 흠을 못 잡겠어. 왜냐면 내가 고니까 내가 고는 거 아닌가? 엄청 신경 써. 네. 나는 웃긴 게 지가 허브 걸면서 남한테 뭐라 하는 게 너무 웃긴 거야. 그러니까 만약에 아니. 안 걸고 뭐라고 하면 아 그래 오빠 미안해요 막 이럴 수 있거든. 근데 자기도 허브 걸거든. 근데 남한테 막 자 코를 고시면 고는 사람. 안 고시면 방이 나면 아, 나 예전에는 그냥 무조건 안 고는 대로 갔다. 근데 예전에. 그러니까 자기가 생각보다 안 조용히 곤 줄 알아. 아니 그리고 자기가 아니. 조용히 곤 줄 알아. 아니 안 골았었어. 오빠 내가 오빠를 20대 때 서른. 봤는데요. 안 골았어. 골았어요. 아니 그러면 아니 20대 때부터 골았다니까요. 다른 사람 몰라. 그러니까 자기가 오빠 자기가 100% 아니, 알 수가 아니, 없다고. 그러니까 이거 이제 골아도 이제 그 정도는 아니다. 남을 그러니까- 깨울 정도는 아니다. 아니 자기가 그러면 자기 나 이제 찍은다 진짜. 내가 일부러 왜 항상 찍으라 하는데 너무 창피할까봐 안 찍거든. 그럼 아니 코 고는 걸로 할게. 아니 고는 걸로 할게. 그러니까 오빠도 엄청 골아. 아니 골아 알았어 미안해. 엄청 골아. 아니 자기가 느껴. 야 아니야 조명 때문에 그래. 근데 오빠 저게 육수가 아직 걸리지도 않았는데 너무 이렇게 넣은 거 아니에요? 그러게. 아니 조개가 이제 오뎅 들어오면 와 내가 드셨구나. 내일이든 모레든 뭐 어차피 최선은 안 돼. 오빠 맛있네. 이제 맥주 먹어요? 소주 한 잔인데? 오뎅탕인 그니까요. 그냥 오뎅 맛도 충분한데? 이거에다 아우, 먹을 거니까 좋다. 오빠 이거 맥주 먹으라고. 왜요? 왜 오빠 맥주 형부도 이거나 좋아하잖아요. 드셔. 아니 맥주 좋아하잖아요. 맥주 먹어요.
아 엄청 소름 돋는 게 뭐가요? 어디서 소름 돋았어? 방금 여기다가 본인이 맥주 한잔 가지고 맥주 따라 달라 했거든요. 아, 그 이거 다 먹었어요. 맥주가 밥 먹으면 먹었어요. 아 저거에 문어튀김에 먹었다니까. 근데 이거 먹으니까 이제 다시 백설주다 이 말이죠. 뭘 소름 돋아요 그런 거라 가지고. 나중에 영상으로 좀 1, 2년 사십니까? 지금 10년이 넘어 10년이 다 됐는데 10년이 지나도 야 심지어- 18년이야 우리. 그러니까 만난 지 10년 18년이네 18년. 그리고 심지어 여기 데크 18번이다. 안 불었네. 그러니까 확실히 진짜 밀가루 함량에 따라서 아, 난 불어야 된다는 게 그때 뭐. 그- 오래 그렇죠. 끓여도 안 분다니까 오빠 이거 너무 안 불었는데? 그래도 먹어보라는 이유가 있지. 음. 맛있지. 지금 그치, 쫄긴 그치. 맛있다. 올해 그냥 오뎅이었으면 너무 밋밋할 뻔했어. 봐봐, 뿌럽한데 지금 한 입 먹고 바로 아직 안 먹었어 아니 바로 먹잖아. 한 입 먹고 한 입 먹었거든. 아 먹고 먹고 지금 바로 먹는 거야. 지금이야? 오빠 내일 모레 부산 가잖아요. 응 그래 커요. 모레사에 사오세요 네. 촬영 간다. 목이래. 우와 뭐야? 뭐야? 먹었다잉? 새우포래 새우포. 좋아하는 게 단순해서 좋다. 이 선물이 일반적이야. 합정 아니 뭘 얼마나 그래도 지금 내 잔오도 나는데? 잘 먹었어? 그거 내 잔이구만. 아니에요. 아, 도벽이 있네, 이 사람. 아니, 이거 떨어진 거 아니야? 아 저기 있다 자기가 떨쳐놓고 나한테 뭐 아니, 도비역이래. 버려, 버려. 이거 내려놓고 짠. 얼른 아 먹어봅시다, 나한테 얼른 왜 도비역이래. 와 좀 신기하다. 아, 새우포가 아주 맞지? 오 냄새 처음 너무 먹어. 맛있게 나는데? 처음 먹어봐. 와 고급 태어나서. 지포다. 어 완전 지퍼 냄새도 지포야 오빠 고급 지포. 태어나서 처음 먹어봐. 와 어때? 맛있어? 지포의 황제야. 어. 오잉 알아? 과자? 오잉 맛이에요 오빠. 야 진짜 맛있다. 그러니까 조금만 먹어도 계속 그 새우 향이 이거랑 나네. 선물이다 맛있다. 알지? 와. 와 진짜 맛있다. 그거 맛있어 그래서 이거 내일 동훈 씨한테 아침에 확 먹는 게 아니라 이거는 내가 보기엔 조금씩 조금 약간 씹고 내일 아침 내일 안 아침에 짠데? 내일 아침에 빨리 소유 껴먹어. 맛이에요 아니 그러니까 이거 조금 씹고 이거 내일 계속 아침에 빨리 씹으면 낀다니까. 그럼 냄새 난다니까. 내일 아침에 엄청 맛있다고. 그러니까 어제 맛있었지. 빨리 껴. 아 이빨이 껴 어제 이빨을 맛있었지. 끼면 오늘끼리 내일 아침에 껴. 양짠 아니 냄새. 양치해도 안 할 이게- 건데 내일 시술에 오면 아니 누구 안 챙겨줘서 에, 맛있어도 이런 느낌을 아닐 것 같아. 딱 그냥 여기서 그러니까 꼬리까지 맛있어. 가자. 꼬리 씹어 먹으라고. 꼬리. 쉬어 먹으라고? 네, 꼬리 씹어 먹으라고. 우와, 바로 쫀다. 대신 안 해요. 오징어는 대신 안 해요. 오 일본 음식 같다. 아 단내 완 엄청난다. 와. 아 이거 일본이. 여기에 맥주 한 잔 뿌릴까? 맥주 뿌릴까? 아니 근데 내가 짠데. 짜. 그놈을 빼고. 아니야 괜찮아요. 이거 이거 돼요. 아니 왜냐면 물을 더 넣어야 돼. 물 더해? 말고 알았어? 물을 많이 해야 돼. 이제 많이 해야 돼. 아, 뭐 근데 물 너무 많이 하지 말고. 아니, 많이 왜냐면 양념을 조절할 수 있어. 양념이 있으니까 조절할 수 있어. 아니 양념을 좀만 넣었으면 좋겠어요. 막 양념 많이 안 넣었으면 아 좋겠네요. 이게 조절할 수 있으니까 물을 많이 넣으라니. 아니 나 이거 뭐 하고 있어 뭐해 물 넣어주세요. 여기까지 올라야 돼. 여기까지 올라야 돼. 여기까지 올라야 돼. 여기까지. 아, 형부 물 너무 많이 하더라, 라면에. 됐어? 됐어. 내가 보기 얘보다 물 더 많아야 돼. 여기다 꾸덕대기 먹으면 아 됐어. 약간 그 라포키 스프 아니 물 그러니까 넣어. 내가 알았어, 내가 알았어. 말하는 거는 물을 더 넣고 내가 말하는 건 조절. 조용히 봐. 조용히 봐. 내가 조절할 수 있는 거 물을 많이 넣어. 많이 넣고 라포키 스프 알았다고요. 믿어 먹어, 넣어봐. 더 넣을 거야, 더 넣을 거야. 물더 넣어요? 왜냐면 고추 이걸 넣어야 돼. 그니까 맛이. 그거 넣어야지 그거 넣어야지 물로 더 그 넣어야지 하고 넣자. 넣어. 하고 넣어? 물 넣어. 아니 둘이 빨리 합의봐 물 넣어 그냥 다 맞출 수 있어. 넣어봐, 일단. 그만. 왜 날 안 믿고? 네 안 믿어요. 안 믿어요. 네. 엄마. 아까 비 온다. 좋아요? 됐어? 온다 비 온다. 덜 짜지. 이게 야 좀. 이렇게 물 좀만 넣으자 했죠.
와 근데 이거 완전 와, 맛있겠다. 맛있겠는데? 완전 이거 뭐야? 이거 비운다. 뭐라 해야 좋다. 비 온 날 라면 먹고. 어우, 갬스. 좋구만. 예, 살짝 비가 와야 돼. 알구만 노래. 알가 들어보니까 알겠다. 너도 커넥션이잖아. 나갈 거야. 가수도 안 해. 난 가수 이색이에요. 모르는데. 제가 소생을 한번 해보겠습니다. 아 단무지 먹고 싶다. 오빠 남이다. 그 말이 아니라 먹잖아요. 안 짜요. 네. 알았어. 안 달아요. 먹었을 때. 얘 물러줘, 물러줘. 아니 안 달지 않게요. 날 믿어. 날 믿어주라고. 아니 형 먹어봐 일단 한 입 먹어. 아, 나 믿어주라고. 그러니까. 나를 한 번만 믿어줘. 물러줘. 여기야, 물러줘. 나 진짜 믿어줘. 맛있단게. 달아서 더 가느라고. 그러니까 내가 말하는 거는 내가 생각하는 그 맛이 아니니까. 이것만 잘. 됐어요? 이거 졸이면 진짜 맛있어. 졸이면 돼? 진짜? 이거 뭐 혓바닥 뒤라고요? 됐어? 뜨거울 것 같아. 끝에만. 뜨거울 것 같은데? 어때? 헐났지? 그래서 더 걷어내고 이거 더 넣어도 근데 더 맛있다. 빼고 물 넣고 먹어봐, 이나. 맛있어. 최고지. 기본적으로 그런 건 챙겼어. 뭐 예를 들면 양념, 양념이랑. 근데 갈수록 기본적으로 양파, 마늘, 너무 그리고 처음에는 내 칫솔 다 챙겨. 귀찮기보다 안 챙기더라고 이제. 내 칫솔 안 챙겨. 안 들어. 오빠 말 안 들어. 고작 이거 오는데 내가 아빠 집에서 차까지 혼자 5번 왔다 갔다. 네 번. 이게 내가 아까 캠핑하시는 셌어. 분들은 진짜 아, 5번이야. 진짜 네 대단하네. 번이에요. 같이 간 거가 5번이고. 근데 이거 오빠 몇 진짜. 번 간? 그러니까 내가 이 말 할 것 같아. 내가 셌어. 네 번이에요. 네 번. 총 몇 번이야? 그건 나가는 켜주면 것까지니까요. 안 돼? 켜져 있어. 아 그래. 그러니까 마지막까지 내가 짐을 가지고 나갔잖아. 그럼 나한테 몇 번이야? 그- 왜 마지막에 같이 나가는 건 안 세? 같이 갔으니까. 신기하네. 같이 갔으니까. 지금 왔다 갔다 몇 혼자- 번이냐고 오빠가 그렇게 말했잖아. 왔다 왔다 갔다 갔다 내가 마지막까지 짐을 그러니까 가지고 네 나가는데 번이죠. 나는 왔다 갔다는 네 번이죠. 어? 그거 딱 떡이 중간에 안 된다, 아직도. 짤떡이라 그래. 아, 밀떡 같은데? 짤떡이에요. 이거 진짜 100만 원 내기, 1억 내기 해도 돼요. 밀떡인데? 쌀떡이야. 밀떡인데? 야, 이렇게 벌어지는 거 자체가 쌀떡이야. 한번 내기 할까요? 밀떡 같죠? 아, 밀떡 쌀떡이야. 밀떡인데? 쌀떡이야. 내기하자 형부. 그래, 내기하자. 얼마? 5,000원씩 하는 거야? 잠깐만 나 한 번만 더 먹어볼게. 만원 했어요. 진짜? 자, 어디였어? 아까 거기 나와 있을 거 아니야? 상표에. 잠깐만. 나는 솔직히 일단 모르겠어. 자 우리가 확정하고 보고 먹어보면 되잖아. 돼 있구나. 밀떡이야. 쌀떡이야. 밀과 쌀이 섞인 것 같아. 쌀떡이라고 했잖아요. 밀과 쌀이 섞인 것 같아. 완전 밀은 아니고. 아, 왜 둘 다 이렇게 자신감 있다 갑자기 이래? 왜냐면 아니 밀과 쌀이 섞였어. 내가 뭔가 떡 먹었을 때 밀은 이게 좀 늘어지거든. 살짝 늘어져. 그러니까 쌀- 내가 먹자마자 쌀떡이라고 했잖아요. 응, 쌀이 있어. 이렇게 바로. 씹다 보니까 쌀이 있어. 연변 진짜 둘 다 웃겨 죽겠네. 여기 적어져 있구만. 아 쌀떡이래? 쫄깃한 쌀떡과. 아이 봉지에 적어져 있구만. 아, 우리가 제대로 했네. 쌀떡 맞네. 아, 4개의 시간을 바꿨으니까 우리가 맞는 거지. 쫄깃한 쌀떡이네. 왜 그래? 아니, 이야. 꼼꼼하게 먹어보니까 쌀떡이야. 안 늘어나. 쌀떡이야 쌀떡. 와, 이렇게. 언니 이런 얘기면 진짜 긴 거야. 언니가 확실하게 저도 하면 안 이겼으면 좋겠다. 이겼으면 좋겠다. 이렇게 해가지고. 이러게도 나한테 한 푼도 안 줘서. 근데 그 이런 얘기를 항상 형부랑 하지 그 않아? 문제는 형부랑 하니까 문제지. 준이가 이렇게도 나한테 손 안 줄 것 같아. 땡겨보면 뭐 쌀떡파예요, 밀떡파예요, 떡볶이? 전 쌀떡. 전 쌀떡이요. 밀떡. 저 쌀떡이요. 우리는 거의 잘 맞네 서로. 근데 나는 이제 약간 경상도 떡볶이를 좋아하는 스타일이어서 알떡 그래서 경상도 떡볶이를 먹고 나면 떡볶이. 둘이 왜 이렇게 서로 택배를 걸어? 오빠
겨드랑이 좀 내려요. 아무리 상도 어떤 거지. 아니, 네. 아니, 요즘 사람들이 그거를 뭘 모르는 게, 그 추억의 그 맛을 복원을 왜 못하냐면, 복원하려면 안 좋은 게 들어가야 돼. 아니 그 식감이 아니에요. 와 이거 아니, 그 아니, 약간 아니, 이게 잘 들어봐. 복원하려면 안 좋은 색소와, 그러니까 이 사람들이 이걸 몰라. 색깔은 비슷해. 상관없어요. 색깔은 비슷해. 아니야. 모든 음식이 옛날 기준의 그 과자나 이런 끝났죠? 거는 근다쳐. 자 아니야, 근다쳐. 하는 거지. 잘 시간이다. 근데. 사실 침낭을 털어요. 펴라고. 바닥이 딱딱하니까 침낭을 펴라고. 네 알겠습니다. 침낭 펴. 어저께 펴. 근데 어떻게 펴는데? 아 오빠 이거 갑자기 오빠 신발 넣으니까 발냄새 나. 나는데 왜 이렇게 잘 돼요? 이게 뭘? 아니 침이 막다 때려박고 이거 차? 때려먹고 자야 돼. 맥주 줘? 네. 와사비. 잘 먹겠습니다. 옆에 귀신이야 뭐야? 지암상 귀신. 지암상 귀신이요. 기암 상추튀김. 제암상 귀신. 기암 상추튀김이 뭔 소리야? 제암상 귀신이라고요. 제암상 귀신. 아, 나 기암 상추튀김이랑 기암 상추튀김이 뭔 소리야? 아 여기가 제암상이. 귀신도 뭘 알아들어야 해먹지. 컷. 컷. 우리 지금 뭐 그거요? 갇혀요? 응? 우리 갇혀? 야, 왜 이렇게까지 해야 되는 건데요? 그러니까 비 소식이 있었어. 그러니까 지금 그러니까 먹고. 이게 너무 답답한데? 아, 답답해? 네.